ต้องแลกันว่าตัวเองประพฤติดีประพฤติชอบหรือไม่ที่สมควรด่าผัวทั้งสองจอกแลตัวเองกัน ด่าผัวกี่ครั้ง มึงตะขยันทำมาหากินมั่งไอ้หยวน กูถาม ด่าผัวไอ้ชาติหมาไอ้ชาติเปรต กูถาม กลางวันมึงด่าผัวไอ้ชาติเปรต กลางคืนมึงนอนกับใคร ก็ไม่นอนกับเปรต ด่าผัวไอ้ชาติหมาแล้วกลางคืนมึงนอนกับใคร ก็ไม่นอนกับหมา คนหญิงนี่ต้องแลดูแลผัว ดูแลถนอมน้ำจิตน้ำใจ หาเมียก็หามาได้พึ่งพาอาศัยถนอมน้ำจิตน้ำใจ ไม่ใช่หามาด่า ต้องแลตัวเองกันนี่วะเด้อ ทีนี้มาแต่งงานใหม่ๆ ไม่ดูแลเอาใจใส่ เรารักนวลสงวนตัว ไม่พอแต่งถึงไม่รู้ทำใจอยู่ไหนปันปรือแล้ว ไม่ตูราแล้ว เสื้อในซักมั่งอะ มึงหันไปแลเสื้อในเมียเพื่อนมั่ง สีเหลืองสีแดงสีขาว ผัวเห็นแล้วมันเกิดอารมณ์ พอหันมาแลเสื้อในเมียเราเปรตได้มันกรุงกริก มันใช้ปานจักรเจ็ดแหมไม่ซักเลยมึง ซักกะมั่งเลยเสื้อในอีหวัน ซักเสื้อในก็ไม่จำโต๊ะเบอร์นี่ ไม่ใช่เขาซักให้โต๊ะเบอร์แล้ว เขาซักให้จัด อันนี้ไม่รู้เสื้อในว่าเจียกลำลิง เดี๋ยวมันจ้อง ข้าวมาแก่เมีย จ้ามันแรงควัก ผ้าตุ้งผ้าแตดไม่เคยนึกอีซัก วันนั้นไม่ใช่ออกพี่น้อง ผมมีเล่าให้ฟัง เราลบมาจากตัดยางกลางดึกเหนื่อยๆ นอนกับเมียนอนกอดนอนเกยกัน หัวเช้าเมียยกขึ้นก่อน เราเปลี่ยนผ้าตุ้งเสร็จไปอาบน้ำ ถอดผ้าตุ้งตั้งไว้ปลายตีน ผมเดินตามหลังลงจากเตียงดูดเอาผ้าตุ้งเย็บ 18 เข็มแหกไปกันกู ไม่รู้ผ้าตุ้งว่าจังซี่ เป็นดังคิดว่า กูดูดแหกอะ ต้องดูแลตัวเองมั่งอีหวันเอ้ย ต้องขวาง ถึงคนหญิงสองสิ่งสองอย่าง เวลาผัวอยู่ใกล้แล้วไม่ควรประพฤติ นี่พี่น้องหน้าโรงหนังขวางไว้ คนเป็นเมีย สองสิ่งสองอย่าง เวลาผัวอยู่ใกล้แล้วไม่ควรประพฤติเด็ดขาด ไอ้ไรมึงอะ หนึ่ง เอ่ย สอง ตด ผัวอยู่แก่แล้วอย่าประพฤติ อีหวันเรา พอเราทำตามีอารมณ์น้อยๆ พอยื่นมูกเข้าแก่หน้ามันไปตึง แล้วเอ่ยใส่มูกเลย แล้วกินลูกตอนอลูกเนียง แล้วมันจำแม่เอ้ย ตอดองมิ้นไก่ฮอดกู ไอ้วันไหนเรามีอารมณ์น้อยๆ พี่น้องเอ้ย ไม่ใช่ออก วันนั้นคนตอกยางไม่ได้ตัด เราไว้ทำงานเมียสักที พอจักไก่ทำใจแย่ง มันตดรังไก่จูดติดใจขวากู แล้วไก่ไม่ขึ้นเป็นเดือน ใส่มึงอะ มันวาบตดอยู่แล้ว กูแจ้งความอยู่ มันพยายามฆ่าตดใส่ไก่กวน คนหญิงมันต้องดูแลตัวเองมั่ง แม่เอ้ย ได้ผัวใหม่ๆ รักนวลสงวนตัว พาไปร้านสักที ชวนกินนั่นชวนกินนี่ก็ไม่กิน ว่ากินนี่แต่น้อง โอ้ยไม่กินพี่เมืองเอ้ย เดี๋ยวน้องอ้วน ว่ากินไหมน้อง โอ้ยไม่กินพี่เมืองเอ้ย เนี่ยมันมีคอเลสเตอรอล พอแต่งงานได้ 3 เดือน พาไปร้าน เจ็ดผม เดินเข้าสักที กล้วยสามหวี เป๊ปซี่สามขวด เจ็ดผม แดกก็ทีเดียว เนี่ยปี้เปล็ดๆอยู่เลย ปี้มันมาตันเจ้าคุณ ปี้ไงไม่ปอบอยู่ ไอ้ได้มึงอะ แรงตุ้มวันนี้ไก่กวาง ท่านก็กวาง ปี้ร้อยปี้นี่วันเรา วิจับเป็นเกลือกับปี้เปิ้ลอยู่ เปิ้ลไหน เปิ้ลไหนจบปริญญา ดูแกปริญญาโท ดู ยังโสดอยู่เลยเหมือนเนี่ย ปี้เปิ้ล เดินวานยักคิ้ว แงก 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 น่ารักปี้เปิ้ล คนไหน คนใส่แว่นใส่เสื้อดำมัน อ๋อ แต่วันเย็น ไปแล้วปี้ทีมงานน่ารักทั้งปี้ ปี้บวชนี่คน ปี้หลวงรูน ปี้หลวงรูนนะ ไอ้กินเบียร์แทนน้ำมัน อ๋อ หลวงรูนคน น่าเอ็นดูเลย ผอมเหมือนเลย ผอมกันแล้ว ปี้เจ้าดาวแกนได้วันๆ ผอม อยู่หน้ารามดูใกล้เกาแกงอยู่ รู้จักปี้เด้ รู้จักปี้เด้ แรงเปลี่ยนนี่กูทำใจไกล มึงก็สมควรดูแลผัวมึงมั่ง แลคนอื่นก็มั่ง มึงไม่เห็นเลย แลเมียนายหัวเราเลย เมียเคยอะ เมียปี้ปั๊มมันเนี่ย นายหัวปั๊มเรา ปี้แก้ว ปี้แก้ว ขนาดเดินห้างเป็น 100 เมตร อม ไม่รู้ใช้น้ำหอมยี่ห้ออะไร ไม่รู้กิบกว่าดินไปเอ็มวี หันมาแก่เมียเราจำจำวางยาจะปรีด แหลงได้ทั้งเพ แล้วคนชายกับมึง กูแหลงมั่งเลย มึงอันด่าผัววันทั้งวัน แต่กูต้องแหลงมั่ง นี่พี่น้องเอ้ย ไม่ใช่ออกนี่แหลงจริงๆ นะ แรกตอนแต่งงานกันใหม่ๆ โอ้ ก็รักนวลสงวนตัว ซักเกงใน ซักเสื้อใน ก็พาไปตากไว้ป่ารกดู พาไปตากในป่ายางป่าปาล์มดู ก็กลัวว่าผัวเขาเห็น เขากลัวว่าคนชายอื่นเข้ามาเห็น แต่งงานได้ 3 เดือนกว่าปาก กูนอนแลโทรทัศน์ ซักเสื้อในเกงในมาตากไว้หน้าพัดลม นอนช้ำกันที่ตายโหงแล้วกู ช้ำจนคอออกเลือด ได้ไปหาหมอ หมอส่องๆ ลงไปแลในคอว่าไสที่คอได้ออกเลือด พอหมอแยงคอไปถึง หมอถามหลบมาคำ กูหลบบ้านผ่อน หมอถามว่าปรือมึงอะ หมอถามว่าที่บ้านเปิดร้านตัดผมเหรอครับ ว่า หลุดเข้าไปอยู่ในคอกูเป็นกลุ่มใหญ่ อย่าแหลงว่าแหลงกับเมียปานนี้ รู้นี่กูเลิก เลิกก็เลิก แต่กูหาผัวใหม่ เลิกก็เลิก แหลงปานนี้ แหลงกำเลิก สองกำ เลิกก็เลิก คนแบบมึงกูไม่มีเอา ไปตายโหงไหนก็ไป ไปได้ ไอ้เสือคว้าควายควายคว้าได้ จัดไปจัดมา จัดซะตายโหง ไปตายโหงไหนก็ไป มึงเลิกก็เลิก ไอ้เมื่อกูหาผัวใหม่ กูหาผัวใหม่ กว่าป้าเลย กูหาผัวใหม่ มึงเลิกก็เลิก เลยกูเอาปีนอกไปตีปากกลองยาวมัน ผัวใหม่กัน เอาเลิกกับมึงก็เลิก เลิกกว่าป้า เลิกวันนี้เป็นต้นไป เลิก มึงไปตายโหงไหนก็ไป ไอ้เมื่อไอ้เสือคว้าจัดควายควายคว้าได้ตายโหง จัดไปจัด มึงไปไหนตายโหงไหนก็ไป จัดมา ประทานโทษครับพี่น้อง ผมจัดเมียออกสื่ออีกหนึ่ง ด่าได้จริง ด่ากับผัว หาเมียก็หามาได้พอได้พึ่งพาอาศัย ถนอมน้ำจิตน้ำใจ พอได้นั่งปรึกษา ไม่ใช่หามาด่า กูได้เมียปานนี้ กูไม่รู้ ไม่เอาสักวันกว่าป้า พ่อสั่งเรือสั่ง แม่สั่งเรือสั่งลูก หลานเอ้ย มึงเด่นเมืองเอ้ย ถ้ามึงหาเมีย มึงหาที่ดีๆ นะ พอได้ปรึกษาปราศรัยกัน เนี่ยเมียหาได้เปรตมาเปรต ถึงไม่รู้หามาทำเปรตอะไร ด่าแล้วถึงบั่นทอนจิตใจ ก็ให้กำลังใจกัน แล้วหมู่เมีย ไม่ใช่หามาบั่นทอนจิตใจ หามาบั่นทอนจิตใจ มาทำเหยียดแม่มได้ กูกว่าป้า เลิกก็เลิก ไปเฉยไปแล้ว กูเหยียดอีแม่มยัด เงินด่าพลน้อยแล้ว เดินไปปือแล้วดู ยายจัน ยายจันแลมันทำเด้อ ไปเลย มึงไป ถ้ามึงรู้ว่ามึงดี มึงเลิกกับกูแล้ว มึงหาที่อื่นได้ก็มึงไป ถ้ากูเลิก ไอ้ตายโหง ไอ้จาดเปรต ไปไม่พ้นที่กันแล้ว กูมาเหมือนกวาดเช็ดมาแล้ว เร็วแรงทะลุนรก กูตีบได้ตายโหงจริง ไงรู้ได้ยินแล้วเนี่ย ยายจัน ยายจันคะ ยายจันแล มันตีบฉัน คันมึงปากซีดนะลูก ฉันทำใจฉันแรงเปลือยเลยมันต้องตีบฉันกัน อันดีที่มันตีบมัน ถ้ากู กูยิงกูดุดเลยมึงอัน หนังพวกไม่ไหนหนังเดียว ใจรบนักอู้เตือน ยาย ยายครับ ยายจัน ยาย ยายครับ ยายจันไม่รู้เคยมาบ้านเรา เอ้ย ค่อยมานี่ก่อนลูก มา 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 ยาย ยายครับ ยายจัน บนบ้านไม่มีคนอยู่ อ๋อ ดังขึ้นใจไม่รู้ ยาย ใครอะดินดอน เสียงมันดินดอนเนี่ย ครับ ยายเปิดประตูให้ผมหน่อย เปิดประตูให้ผมหน่อยครับยาย ขึ้นมาตะโลก ตู้ปิดอยู่ อ๋อ ไม่รู้ขึ้นปรือ มานั่งตะโลกนี่ มานั่งบนโซควีนี่ โซคว้า โซควีป้าหน้าเมย โอ้ย อีเปรตอยากเย็น ร้อยเลย อีเปรตนี่แรงแควคูเร็วเลย แรงคือตับเปรตได้เสียงป้าหน้าเมยแต่ อีเปรต แล้วแกหันเหรอวะ มึงแรงนี่มึงยอกกูใช่ มึงรู้ใช่ไหม กูมีความหลังกับเรื่องป้าหน้าเมย ฉันไม่รู้ไอ้กว่าป้าใหญ่ฉันมันปรือตัวหนังแรงก่อน เดี๋ยวกูอีหลาไอ้ควัง สมัยกูไม่ใช่เยียงผ้าอนามัยนี่ เราใช้ผ้าถุงอุดนั่นนี่ ผ้าอนามัยมารุ่นแรก กูใช้ใช้เป็น หมอนูเจอมาแต่ละร้อน ก็มันว่าเอาไปถ้าใช้เวลาประจำเดือนมาให้ใช้ผ้าอนามัยนี่ กูเอามาถึงหลอก หลอกเสร็จไม่รู้ก็ติดปรือ หันหน้าเข้าไหว้พระเนยติด เย็ดผมไม่หลุดเลยเดียว ติดกว่าผ้าไม่หลุด ไอ้ยะ กูก็ไม่ได้ ใช่ กูต้อน กูต้อน ไม่รู้อีทำตื้อแล้ว พออีกร้อยมันมาถึงใส่ละแม่ม กูว่าเจ็บพุงเลย ไม่ใช่ก็รู้ว่ากูใส่ผ้าอนามัยผิดด้าน พออีกร้อยว่ากันเจ็บพุงก็ไปโรงพยาบาล ถ้าแม่มัน ให้หมู่หนูพารถเก๋งมารับ กูไม่ใช่ได้ไป แต่ใช่ไม่ไปรถเก๋ง ว่ากูไม่ลง อ๋อ ได้รถตุ๊กวัวมาคันหนึ่ง กูยืนกอรัวไปถึงโรงพยาบาลโพก หมอที่โรงพยาบาลยอแก้ตาย ยอว่าเพื่อ เก่งจัง ผู้ป่วยรายนี้ยืนไม่นั่งเลยว่ะ รู้ว่ากูไม่ลง หมอไปถึงพากูขึ้นเตียง รุ่นเขาห้องจุกวุก ฉุกเฉิน ให้น้ำปลาเขา น้ำเกลือ เนี่ย หมอก็เริ่มตรวจ ตรวจตาก็ไม่พบเลย ตรวจหูก็ไม่พบ ตรวจมูกอ้าปาก ตรวจวัดประหลอด วัดไข้ก็ไม่พบ แค่ตีเซหัวรุ่งเลยนี่หมอยังหาสาเหตุไม่พบ แล้วเต้นทำเพื่อ ว่าตรวจเยี่ยวกะตาหมอ ถึงหมอเปิดทำตาตรวจเยี่ยว หมอเปิดเห็น หมอว่า เฮ้ย จังซี่มันต้องโกนว่ะ อีเปรตนี่อย่าแรงขึ้นตาเรื่องผ้าอนามัยนะ เณรดอนขึ้นมานั่งก่อน ถ้าเณรไหนมาแต่ไหนขึ้นมากี่คน มา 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 สวัสดีครับยาย หวัดดีเณรดอน ธุระอะไรมั่งอะ มีเรื่องสำคัญจะคุยด้วยครับยาย แล้วใครมากี่คน ขึ้นมานั่งก่อน พี่เหนื่อย พี่เหนื่อย พี่เท่งมาด้วยครับ ขึ้นมานั่งก่อน ขึ้นมานั่ง ไปพี่ล่วงไปบ้านใหญ่จัง ขึ้นไป หวัดดีครับน้องจัน น้องจัน กูกล่าวยามมันแล้ว นั่งได้เณรเหนื่อย ถ้าปานนั้นเจ้ากัน เจ้าเพื่อ เหมือนเต้นเรียกผมเณร ผมใช้บวชสักแดงเตี้ย อ๋อ นั่งก่อน นั่งก่อน ไหนมากี่คน นั่งก่อน สวัสดีครับยายจัน เณรหนุ่ย นั่งตาเณร จากกำขว้างมาว่าคิดถึงเต้นมาก รื้อมาแล้ว พี่น้องเรารื้อมาแล้ว โอ้ พี่กำขว้างมาว่าคิดถึงจัน หันแล้วแกว่าที่ของหัวใจของแกไม่มีใครเลยนอกจากน้องจันไปนั่งเล่นปอกแดงอยู่ ว่า เขียนจดหมายว่ากราบเท้าน้องจันที่รักยิ่ง กราบเท้ารักมากนี่ อ๋อ สายน้ำที่ได้มาจากหูน้องจันนั้นพี่กำแลแลแลว่าเปรียบเสมือนความงามของน้ำตก สายน้ำไหลจากหูยายจัน ยายจันเป็นหูช้างทองเลย อ๋อ นั่งก่อน นั่งก่อน ไหนเณรเท่งอะ ขึ้นมาจากผู้แทน ขึ้นมานั่งบนบ้านดิ แหละมากันเด้อ มาดิ ผมมาก็ผู้แทนแหละมัวเย้ยเสียโคมกู สวัสดีครับยายจัน โอ้ เณรเท่ง นั่งตาเณรครับ เปิ้นปลื้มๆยิงลูกโดดแล้ว ขึ้นมาเท่งแล้ว ยายจันนะให้ความไว้วางใจกับผมนะ เท่ง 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 หายะ แหน่งก้อนจะผู้แทนน้ำหัวลงบนไหล่กูไป น้ำลายลงบนหัว เนี่ย ธุระอะไรมั่งเณรดอน คืออย่างนี้ครับยาย พอดีว่าพี่ดนเขาเรียนจบนายร้อยอะ เขียนจดหมายมาขอเงินพ่อ 8,000 ตัดชุดนายร้อยใหม่อะ ผมกับพ่อมีไม่ถึง ก็เลยกะว่ามาหยิบยืมยายดู รู้ข่าวว่ายายเพิ่งขายหมูได้อะ อ๋อ ถ้าตังค์ขายหมูนี่อยู่ที่อีกร้อยทั้งหมด อีกร้อยเป็นผู้ดูแล มึงต้องแลงกับอีกร้อยเอง กรอยเข้ามานี่หน่อยสิ ทำไมหน้าซีดอะ มีเรื่องสำคัญจะคุยกับพี่ด้วยอะ คุยมาสิ พี่มาแล้วอะ คุยตรงนี้ไม่ได้ แล้วจะคุยที่ไหน ต้องคุยในห้องสองคน เอ๊ะ เกรงใจหัวออกหัวดำมั่งที คุยในห้องสองคนปะปะนี้ เรื่องสำคัญมากหรือเปล่า สำคัญสิ คุยมาสิ ตรงนี้ไม่ได้ ขอโทษนะครับยาย ขอเวลาเราสักครู่ ดูแต่ยาตาแดง เชิญทางนี้ค่ะ ครับ ไอ้ยายจันแลมาก่อนตอนนั้นน้ำจัง อะไรวะ มาก่อนตอนนั้นน่ะน้ำจัง ตอนนั้นไปแลกลางบ้านน่ะ มาก่อนตอนไหน ตอนนั้นเลยน้ำจัง ไอ้ยาย เดี๋ยวผมปาเต้นขึ้นมาก่อน มานี่ มา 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 เป็นจริงเลยเรา พอพระนุกาองค์ไปยายจันขึ้นมาก่อนพอแล้ว ไอ้เท่ง เท่ง ไอ้เท่ง มานี่ มา มา ใช่ มึงจะได้เจ้า เอานี่กูจีบเอาแต่ต่อเดียวนี่ อีสามี เออ กูจีบเอาแต่ต่อเดียวนี่ โอ้โต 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 เออ เสียงเหมือนเปรต น้อง come on ว้าว น้อง ค่ะ อัวบ้านผีเกิดแล้วแล้ว โอ้ย ดูเอา จีบหญิงรุ่นนี้มาโบอัวเกิดเลย รุ่นนี้ก็ไม่ใช่มาโบอัวเกิด แต่ตามนาคา เราก็แล่งกันตรงไปตรงมา อะไรวะ คนหญิงทุกวันก็ต้องแล่งตรง ๆ แล่งตรงๆ เออ ตรงๆ บันเบือ คว้านผ่าซากไปเลย แล่งตรงๆ แบบคว้านผ่าซาก เออ อันเลยตกก็จบ อ๋อ น้อง ค่ะ ตรงๆ อะไรพี่ ตรงๆ อะไรก็ว่า ว่าตรงๆ ตรงๆ อะไรแต่น่ะ คว้านผ่าซาก เอ้า ตรงๆ อะไร ว่าคว้านผ่าซาก ฉันไม่รู้ความไม่รู้เลย ไอ้ก็คุยตาย กูแล่งตรงๆ คว้านผ่าซากจะไม่รู้ควัง มึงโบไอ้ลูกวัวเอ้ย มึงต้องแล่งคำว่าแล่งตรงๆ ทีนี้หมายถึงว่าตามชื่อตามเสียง น้องชื่ออะไร บ้านอยู่ไหน ทำงานอะไร อย่างแควนแล้วไม้ปะนาน อ๋อ เออ ฉันจะลูกวัวออกอะ น้อง ค่ะ ไม่ทราบว่าพี่นี่ชื่ออะไร เออ เข้าไปใช้ไม่รู้ต้านนี่เอง ตามชื่อมันดู ไม่ใช่ชื่อมึง อ๋อ ไม่ พี่ก็เกิด น้องอันชื่ออะไร เอาชื่อจริงว่าชื่อเล่นพี่ ยังต้องชื่อเรา เอาชื่อจริงก่อน ชื่อจริงของชื่ออำมาราค่ะ ไอ้ยะ ชื่อใกล้ๆ พี่เลย พี่ชื่ออะไรพี่ อัมพาตครับ เออ เอา เอา วันนี้พี่อัมพาต ครับ คนหลังหนู อัมพฤกษ์ครับ ใช่จริงว่าได้นั่งรถรุ่นเหมือนมึงแหละ ไอ้พฤกษ์ไอ้ปาดไอ้ตระกูลทดลมกะรู้ พี่กับน้อง ไอ้น้องนะ ไอ้จริง นายจับไหม กูจีบหญิง ไม่จับ เว้ย รถนายอยู่ประนู กูเจอควายแดงมาเปรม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  ไม่จับ ไม่จีบหญิง ปล่อยแล้วล่วง ทำบุญเดือน 10 แล้วไหมอะ ร้อย อันนึง ให้รู้กว้างไหม กูแรงกัน ถูกนายบรรรมจัด เขี้ยวไหมกู ไอ้น้องนะ กูเล่นก่อนนะ จริงวะ น้อง ค่ะ ชื่อเล่นนี่น้องชื่ออะไร ชื่อเล่นน้องชื่อแพนเค้กอะ ว้าว น้องแพนเค้ก อยู่มันแพมเพิร์สอะนะ ไม่เอา ไม่พูด แหม ไอ้หนุ่ยก็จีบได้เป็นนะ พอกรำตีตายไม่อ้างก็มันจีบเอาตะวัน อย่าจนใจเจ้งนกเจ้งกาเจ้งหมามันเอา ว่า นะน้องนะ ค่ะ พี่ชื่ออะไรอะพี่ น้องเอาชื่อจริงว่าชื่อเล่น เอาชื่อจริงก่อน ชื่อจริงอันพี่ชื่อหนูนุย นี่ก็ถือก็ลิ้นนวลดู หนูนุย เอาพี่หนูนุย ครับ แต่ชื่อเล่นนะพี่ กะ หนูนุยแหละ เอา เล่นแถมเสียเวลา ลูกเล่นกูมั่งแหละ จีบหญิงไอ้จริงก็เหมือนกินข้าวต้ม จีบหญิงนี่เหมือนกินข้าวต้ม เออ ดับเด็กเราต้องตักกินครบถ้วยก่อน เช็ดตรงอันนี้ เช็ดตรงนี้ มึงอย่าตักกลางถ้วย พ่อไม่ปรีดื้อ เหี้ย เทคนิคก็ดู ไงน้องนะ ค่ะ พี่หนูนุยทำงานอะไรอะพี่ แต่น้องอยู่น้องจะหนาวนะ ทำงานอะไร แบกน้ำแข็งจางน้อง เออ หนาวจริง แหมหนาวจริงแฮะ มีแดงเล่นนี่เยอะกันนี่ ค่ะ ไม่ทราบว่าน้องนี่ยังโสดอยู่เลยไหม ฉันยังโสดกะ เคยมีแควนแล้วหรือยัง ได้ผัวมั่งแล้วไหม ได้มั่งกับปะนั้นเนี่ย ปะนั้น ปันเรือ ไม่ไกลดอกปีนี้ โอ้ ลองกองเนี่ย ไอ้น้อง ค่ะ น้องยังโสดเลยตอนนี้ โสด น้องโสดนานหรือยัง เด็กเดียวนี่ อ๋อ แหมทำใจไม่ปนพ่วงทีนะ น้องโสดนะ โสดค่ะพี่ อย่างบริสุทธิ์หมดจดจากกิเลสเครื่องเศร้าหมองทั้งหลายค่ะ ว้าว ชอบไหมนี่กับพี่ พี่มีเหตุผลอะไรที่ให้น้องชอบ เพราะพี่ตรัสรู้ถูกถ้วนดีแล้วน้อง ผมตรัมพาไปบวชกันสักครา สองเปรตนี่